최고의 출연진들을 모셨습니다. 조영구가 왔다는 게 중요한 거고. 이번에는 국악계의 보물입니다. 크로스오버 국악 가수인데 BBS 불교방송 더 거미 2년 IN 가요 DJ 하고 있고 전국 노래자랑 상반기 결승에서 대상을 받았어요. 근데 하반기에 얘기 나온 거 안 나오는 거 보니까 어떻게 되는지 모르겠네요. 상반기에서 대상 받았대요. 자, KBS 국악 한마당 또 MBC 우리가라 우리문화 조계사 홍보대사 어우 실력 있는 분이 오셨네요. 권미희 씨입니다. 여러분 정말 실력 있는 분이니까 큰 박수로 만나보겠습니다. 어서 오세요. 이렇게 예쁘네. 권미입니다. 권미. 반갑습니다. 여러분 첫 곡으로 노래를 한번 시원하게 한번 띄워볼까 하는데요. 여러분들 마음속에 또는 소망 올 한 해 꼭 이뤄야 된다는 소망을 저에게 활력과 시원히 보내주시면 제가 가득 싣고 한번 떠나보도록 하겠습니다.
아름다운 오전 시간입니다. 예, 꽃다발 같은 거 예. 주지 말고 돈으로 줘. 너무 감사합니다. 첫 곡으로 여러분들이 보내주시는 소원 가득가득 담아서 저 멀리 태평양 건너까지 우리 배를 잘 뛰었고요. 그리고 두 번째 곡을 들어가기 전에 오늘 오신 우리 손님분들 모든 각가정에 태평하시고 아주 좋은 일만 가득하시라고 여러분들 손장단에 제가 태평가를 짧게 한번 해볼까요? 안 될까요? 자, 그러면 세 번째 장단으로 우리 박수를 세 박자로 쳐주셔야 돼요. 땅! 따라라 이나 땅! 짜증을 내서 무엇하나 성화를 내서 무엇하나 속상한 일도 하도 많으니 벌기도 가면서 살아가 다 같이 이나노 니라노 알싸 좋아 알수 좋다 벌나비를 차리 벌벌 꽃은 사자서 날아든다. 와, 아직 트렌스도 안 알려드렸는데 이렇게 너무 잘하시는 어디서 배우셨어요? 자, 우리 신나게 태평가를 한번 해봤고요. 제가 다음 곡으로 아시는 노래를 좀 준비해야 되지 않나 해서 여러분들을 위해서 제가 새로운 곡을 연습을 좀 해왔습니다. 어머님, 아버님 세대에 이 노래 들으시고 눈물 많이 흘리셨을 것 같아요. 칠갑산 준비했는데 같이 한번 불러볼까요? 좋습니다. 아이씨구!
보도록 할 건데요. 제가 마이크를 딱 넘겨드리면 여러분들께서 해주셔야 되는 게 있어요. 자, 준비가 되신 눈빛이라 제가 찐또배기 하고 마이크를 넘길 거예요. 그럼 어떻게 하셔야 될까요? 그렇죠. 연습 한번 해볼게요. 찐또배기. 정신 좋으니라 그럴 수 있어요. 하지만 우리 에너지를 올려야 돼요. 자, 노래를 잘하는 방법 알려드릴게요. 어떻게 하냐면 첫 박자에만 힘을 딱 주면요, 노래가 굉장히 잘하게 들려요. 찐또배기 시작. 그렇죠. 잘하셨습니다. 자, 찐또배기를 한번 신나게 놀아보도록 할게요. 얼씨구. 청하죠. 앵콜 한번 더 청하겠습니다. 정말 앵콜인가요? 너무너무 감사합니다. 자, 그럼 여러분들 아시는 곡을 한 곡 더 들려드리고 저는 인사드리도록 할게요. 선생님 목소리가 굉장히 크세요. 아무튼 자, 여러분 아시는 곡으로 한번 놀아보도록 하겠습니다. 망보석 준비했는데 여러분들 함께 해주실 거죠? 좋아요. 가보도록 하겠습니다. 알시고!
권미희 국악계 보물입니다. 감사합니다. 아유, 감사합니다. 너무 잘하죠? 야, 안녕하세요. 우리 권미 씨 이제 매년 고정입니다. 내년에 또 올 거예요. 내년에 또 올 거예요. 저희가 이번에 12시에 빨리 환화를 제사를 지내야 되기 때문에 아까 그 부채춤은 여름의 유행이에요.